한 개씩 투입합니다. 전원을 켜면 상자 투입구에서 모판을 한 장씩 물고 들어갑니다. 모판에 흙을 상타합니다. 흙의 양은 레버로 조절 가능합니다. 모판에 상토된 흙을 브러쉬로 살짝 고르게 해줍니다. 고르게 된 모판에 양 끝부분을 면치기가 면치해줍니다. 물통은 밸브를 내려 자연낙하 방식으로 물을 고르게 뿌려줍니다. 상토가 완료된 모판에 볕씨를 자동으로 뿌려줍니다. 볕씨의 양은 레버로 조절 가능합니다. 씨를 뿌려준 모판에 마지막으로 흙을 덮어줍니다. 이 과정이 최종 일괄 복토 과정입니다.